여기는 대한민국 서울특별시 종로구 청와대 뒷산 북악산 정상 청운대 해발 293m입니다. 오늘이 2024년 5월 24일 6시 반쯤 됐습니다. 저 앞에 보이는 봉우리가 북악산 봉우리인데 군사보호시설에서 저기는 지금 출입 금지되어 있습니다. 지금 저쪽으로 내려가면은 청와대가 되겠고요. 이쪽에 인왕산 쪽으로 가보겠습니다. 여기가 인왕산 길을 가는 정상 초입구가 되겠습니다. 성곽으로 계속 연결되어 있습니다. 여기도 걷기 훈련 코스입니다. 걷기 훈련, 걷기 훈련, 걷기 훈련. 사태 소나무 1968년 1월 21일 북한 124군 부대 소속의 김신조 등 31명의 무장 공비들은 청와대 습격을 목적으로 침투하여 현 청운실버센터 청운동 앞에서 경찰과 교전 후 북악산 및 인왕산 지역으로 도주하였다. 당시 우리 군경과 치열한 교전 중 현 소나무에 15발의 총탄 흔적이 남게 되었고 이 소나무를
1.21 사태 소나무라고 부르고 있다. 무장공비 일당은 당시 청와대 및 주변 시설을 완벽하게 숙지하고 침투간 아군 복장과 민간복 착용 취객으로 위장하는 등 치밀하고 철저하게 준비하여 도발을 자행하였다. 1.21 교전 후 14일간 작전 결과 침투한 31명 중 28명 사살, 2명 도주, 1명을 생포, 김신조하는 전과를 올렸다. 이 사건을 계기로 향토 예비군 68년 4월 1일이 창설되었다. 이 하얀 빨간 점이 1.21 사태 그 김신조 일당에 갔을 때 이 소나무를 두고 교전을 벌려가지고 이렇게 총탄 자국이 남아있다는 얘기가 되겠습니다. 참 무모한 도발을 북한은 그때부터 지금까지 계속하고 있습니다. 1.21 사태 소나무.